그런 부분에서 좀 어떻게 큰 변화가 있으셨는지. 이제 이 공간이 아까 이렇게 다목적으로 이렇게 사용할 수 있는 공간이 되었어요. 그래서 이쪽에 이제 밤에 난로가 있으니까 난로만 켜고 다 불 끄고 여기서 진짜 캠프파이어처럼 조용하고 따뜻하고 분위기 있는 그런 부분들이 얼마든지 이게 할 수 있어서 여기서 또 잠도 자요. 그냥 이 앞에서 그냥 자다가 좀 한 번만 더 넣고 자도 되고 하니까 그전에는 여기서 잘 엄도 내지 못했는데 그렇게 이제 이렇게 와서 이렇게 지내다 보면 늦은 시간이 되면 그냥 그대로 좀 잘 수도 있고 이 공간의 이 난로는 신의 한 수였다 막 이렇게 만족하고 있어요.